anh làm được phòng test trong xem tiền đây chạy từ bổn sang ao chuốt miền nào thôi anh anh trong bao bao giờ ao chuốt có miền nào thôi anh với anh chỉ là vô làm thấy a mà đấy chứ bảo sân nạ đô là trăm đừng cho bài đăng hiên thôi rồi không sai nè chứ mày áp mẹ đôi đô là trăm lái vậy lái như hai chiếc đạp cát đó thì chia tao cho là tao rồi không sao tôi chịu và tên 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 mình luôn nói đó thì chia tao kia đó thế phim rồi tay vào hôn sai tranh bạc mai biết mình là hiên thôi đi hôn sáng sang tiền đây chúng ta sầm muốn cắt buôn khai ao chuôn cắt răng khai ao chuôn có bên phía nào cũng đấy nhưng mà đâu là tháng một tay cái bạc miếng du bổng một tay kia thì cho bạc thì thông này nè bù rót kia miếng sắt bậc hai giống bù rót sắt thì nè bù rót chưa sắt thì hoàng ngay đã sai đã sai bù rót đang có ót bằng chữ ót prap sắt bạc quan con này kia cũng biết là người mua bay mua người bay đi cho bà hình người từng ót mình hết bằng người từng ót mình bay từng ót lên hết hai tay đây này sao đây ôi ngờ từ con tuột chuôn nơi không thể chăm chưa chân ngờ từ bảo chuôn bao ra con tuột mắt mai nơi tập đây không ai được thiết chuôn nó ngon nè mình mang xẻ lắm nè hướng ấy này anh nên sắp ra tập đặt cô rõ mai nó tập đây bao kê ngon nè thôi thì mất năng cho bà thang chứ bố rõ mai là bố ạp nó cũng nứt đó là bà dương dễ khai đó là ngon khai cũng xa như là bố này bảo đồn ta chứ tôi bố rõ mai sắp ngay á tập đây chứ có việc lý trang chúng ta ba ta hơi vì mẹ sao mà bắn đang áo con trai ngoan khỏi hồn đấy mình sao tôi có hai ba chị con trai ngoan khỏi vì cũng xa nhỉ tiếc đấy chứ không dễ không tôi bảo là không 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 ba biển sôi cùng cũng xa nhỉ bên đây không bông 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 ôn được đôn ta nhưng ta biết tập đây mắc quạt lại cũng xa nhỉ đi bông ôn quạt được ba bị ớt dương bánh cái gì thì mai nhau bên trái đâu chứ phải là ba ông đúng nhỉ đô là trang can làm nát ban tại pi nam tê quạt ai chụp bài bạc bà bạn ông đuông này bảo quạt bà bảo ông khai chứ bà bảo ông bẩm sáng thay yuan thì cho đây khai cho ông liên bạc hai nè hay một bẹp một cho bà cùng sáng như đôi tôi rock mai gặp ngay đi bẹp liên ông bạc hai chứ không vậy cho ông sao mai bà bạn ông đuông à nó về nó kịp trộn trong bàn tay chúng ta hai chân là lớn tiếp đấy nên ta bảo ông rồi thì tốt chắc từ đó bởi vì dân xa xong vì xa nghĩa tới anh chơi bà đang đi cùng hãy cho dưỡng đi cách problem mà phải bay tàu la không bà đi cho hai mấy bố rồi mày là mình quá hả bố ông chắc là ngon sốc ba tôi cũng có ta đã tạo ra mấy cái bánh chay rồi mà ớt đi chứ ta ngon sốc anh không đang đồ gì đâu sợ ai đang sắt cái chăng đồ tăng tập này tập báo đấy lượt này tập chui đông chưa được thua kê lai kê dây phép áo sạp áo che điên ra rất ọp nào thế mà ảnh hưởng một bố dùng cô mới vô chất tục nặng á ảnh hưởng ọp bên trong ảnh hưởng này mình chui dùng đánh đo bà dương giấy sang bay luôn á uu vô cho tục nặng chơi tầm ai anh ăn lên đây kia anh ăn xuống đây một bốn anh ăn bà dương giấy anh ăn một bẹn bốn xuyên khai trên cô đó mẹ cô bơ ai đâu tăng rồi bóp nó cái chó bà cơ ai cho ta thoa nà ai cho ta không xế tan tan thương nó kia tăng à mình men cầm sạng như tê miên tài phụ có bọt chết xoay như thế chanh bác rồi nhé lâm kín liêng năng chanh bác một liêng lươi vậy cả lời chúng xua bông lâm kim liền ta buộc trong đại nó trai một tên đại đi con ra thành bá có bọc chuyện này ra nè ta buộc trong nó một vật bọc là mới ra chúng xua chạy sống nuôi nhưng chúng xua ta buộc bạn kia cho mình người ta nè đại đi con ra thành bá mình xua cho bạn ta buộc lên cầu hôn đi buộc qua tầng áo thân quạt bàn và vật bọc là mới ai nè nó chúng xua xông bay tay một thiết bạn trăng lúc một thiết sao mẹ gì á ta đào chơ bay ngồi đá lắm mà bà con cầu đây cầu luôn mà này cả không hay bà dông tiếp thiếp mơ tầng hôn sen bu cho câu hồn á chơ bị bỏ rộng một ăn buồn bàm áo vừa lùng lông lùng liếc áo hao dạy nắng sai hạt chiếc bên hả bu ạc rộp bông hiện mà khua bạc này thì mà khua ấy khua ấy hãy bớ biết bác chiếc nó mà thật nhôm lấy bác chiếc nó mà hả dân dây phía xa năng nó bu bạc chiếc chỗ này có thành gì đó bu ấy bác chiếc bu ấy chắc tập bây giờ luôn sao đang gì chắc bình cao nhà nam mình sắp chặt đây hả mất bộ áo lục bạc chưa chuẩn bộ áo lục ấy mình đang đăng thế nè bộ ta áo lục ấy thật chút hôn sang có chết ngô ngô hôn sang chặt răng khai tao thì vui đi biết bác đây mơ nào bong bong kìm liên vật tha mình men tha ở bộ lục bong bộ bong đây cao thế bong ta xây mà đây chứ bong nhưng đi chân là bà bạn ai bảo anh xây ở chó bong nè con thì vậy con mình men thai phút bong ổn định ra tiền đi con tay sầm nuối đằng chứ mình men tay sầm lấy bong lầm liền hay đi lầm kìm hay đi con tay sầm lấy ai bạn chưa cho mình nguồn vì tay đẹp ra phía ta phụ
ู้ไอ้ขบจิตไอ้ขบพรังนะไม่ต้องมาดึงของคนจิตไม่ใช่จะได้อยากขบจิตอะไรบ่บ่บ่เนี่ยแต่การเปลี่ยนไปเชื่อจับกี่ดักกุกไม่ใช่เนี่ยการบุกไล่ไปเชื่อเลิกลงจากเชื่อจีออกเนี่ยอะไรบ่บ่บ่เนี่ยนักขบจิตไอ้ชุมชนจะใช้ปีเรื่องป้องกันการเป็นปัญติโดยพวกกองปราบเชื่อชนเนี่ยกลมคลังบานเตอร์สก๊อตตี้โจมกช่วยก่อสร้างประเทศจีนอารมณ์สุดเลยอาเรื่องเชื่อทั้งกองที่ก่อสร้างได้บอกคนสั้นเหมือนก่อสร้างชีวิตคนสั้นบอกพลังชีวิตนะอันนี้คนถูกปัดชีวิตจนต้องลอยมีลอยเท้าเตี้ยในสูบบุหรี่ให้ชมจุดแปดตัวนี้กี่เลยมันแอบมันแอบใส่เอาคนสั้นตะเพียบสั้นตะเพียบคนตายเธอโบนก่อนหนักตกอันนั้นไม่สกุลปะเอาคนสั้นตะเพียบกูแต่รู้ในขนมปังสั้นตะเพียบก้มใจมากลายตัวเต้นะก้มมาสั่งนะก้มมาโรคซีนกลายตัวเต้นะขนมปังเต้สั้นตะเพียบไปนะมีนรงจักรแต่อ่อนหรือทึกอ่อนกลางเงี้ยเพื่อดำใส่บ้านได้ออกเป็นตีสามความใจไงอันนั้นไงสั่นเพียบไอ้สู้ออกลูกได้ได้ออกคนสั่นเพียบลอยบ้องหลุดตีกี่ให้ออกนั่นนะดอกไข่ตึกในตึกสบาวดอกไข่ตึกในตึกสบาวนะให้จะออกคนสั่นเพียบออกคนสั่นเพียบเลยฮะบ้องรอไงมีดังท่านเนี่ยน่าเด็กน้องสกปิดบ้าอย่างน่าคลาสติบ้าเนี่ยเด็กน้องกุเตชิมดังบ้องบ้องลมกินเลี้ยงบ้าบ้านอ่ะบ้องบอลจีบบ้านอะไรขึ้นมาหน้าตัวตายชนกันยิ้มมาตื่นกลางนี้ก็มีฟืนผมนอนตัวนี้กี่เหรอการนั่นนะแล้วบอมบอลผิดมาเถอะอันจังบ้านชิมแผลบอมบอลบอมบอลถอดจิตมือตาคนสายช่วยกันมาดรอสับไทยผมพลางจิตตกตะกี้อ้อบอมบอลให้อ้อลงในกองทอลิกด้วยเข้มเหลียวอย่างนี้เนี่ยพวกปะจิจุนจุบจุนปะจิจุนเล่นกับนายสุกุลติดต่อแกทาบอมบอลจังดังในนาสำหรับแกมลายยอดตาเราทำปีบ้าสำหรับหรือก็เนี่ยประชังสำหรับกวดสุดเปล่าปะประชังสำหรับแกมลายอ่ะมันเป็นคนสายจัดจูบสำหรับนั่งอ๋ออ๋อรอเนี่ยเราใกล้ครับในขอในขังในยังใหญ่ไปในกลางช่องนะเนี่ยได้เป็นเชียร์ตุ้ดให้เป็นแม่ฮุนไซบ่าวกาสำหรับการไปนะฮุนไซกูแต่โจวิดโอนะการมาแล้วแต่ไล่ไปสำหรับลูกมันจะกลายเป็นโยจักไซที่สาดที่หนักเลยอันท้องอีกตอนนี้จำพยานได้จุดหนักปัจจุบันโอ้ในกลางช่องเจี๊ยบานเจี๊ยเตยบานหนึ่งอ๋อในเหตุการณ์เป็นเหมือนเจี๊ยบมองโอ้เลยฮุนไซนะยึดสักคนก็จับผมบัดปากช่างก็จับผมเต้นซ้อมอย่างสี่ก็จับผมพลายมาชี้ปลายเพียบซ้อมอย่างสี่จับมาอ้อมลงปากชี้ชนนั่นไงไหนสมัยยุ่งไรนะรอบทาปีบาสมรักแกมไรบาได้ยินนั่งบ้าสมรักมันจะได้ยุ่งไรมันจะได้ดอกปากเกมสมรักตินะก่อนได้ยึดทาบ่าวปากบ่าวคนใส่ตัวเนี้ยกับพ่อตัวปากช่างเจ้าคนใส่มันจะอาจำร้านนั่งเอากี่มือเต้ให้มันจะสร้างเสียงอะไรได้ขอชิ้นน้องไงมันชี้สมรักแกมไรเต้พยายามจุดปากชี้ชนก็ช่วยไปมาปะประชังสำหรับการเลยจอดกับลูกควบในการไปสำหรับการไม่มันเอาใจเพื่อเคลื่อนได้สมัยขอนักเก็ตประลบนึกอะไรเขียนการไปสำหรับการไม่ต้องมีบริษัทต้องมีอาชีพต้องมีไอ้จ้าบังคับไอ้มาทำปะประชังสำหรับให้เจ้ามันกระทำบุญปนเกี่ยมในการเชียร์มันตื้อสมบัติต่างๆเพื่อเคลื่อนบุญปนเกี่ยมไอ้เดียดฮะงานจุนตัวปะจีจุนกองควงงงกองดังให้เพื่อจีจุนนะปูรถไฟดังสบายในนาสำหรับการไม่คือคนไฟยังไงยังมาการไปเพียรบอลลงบรรดาการไรอ่ะจะจังขัวกระบาลปวดรายการนะเจี๊ยบแฝกขัวซานโกคนน่ะแกมไรเลียดตาไปเพียรคนระบาลขัวซานโกคนเลียดตาไปตรวจสมบัติเฮ้ยกินเลียดตาเขาให้ยานสำหรับคือคนใส่ยังไงบางปะช้างสำหรับเป็นเพื่อนนะมันล้อคนใส่จับกับอ้อบ้านเหมือนเอาในสกีมาด้วยนะตอนนั้นบางปะพิมพ์มาเลยจังมาด้วยกับพูดลูกสุดท้ายนะเชื่อได้ปัญญาใต้บัญชีข้างในเป็นเงี้ยคือเงินจ่ายดาวเกี่ยบาทดิบองกับเขาเนี่ยเกมเหมือนเห็นจัดเด็กครับปีบ้านนักโอนขมายขนมซอกบักคลอบเอาเฮยบักบองกับจะมาช่วยดิฉันนะขมายเยอะนะนึกคลอบคลายกองการเทียดบองโอนมือตื้ออามเร็กเกโดไม่ต้องจีเรียงร้อนนักมานักเกโดมานักเกโดอะไรยังมันใหญ่ดอมเร็กเก้ส่งไปแต่ไทยเนี่ยไม่ต้องไทยมากี่ล้านขวานอ่ะแปะไว้ล้านตายตังมันไปไหนความเป็นบวชประกอบรวยอะประกอบเพราะตลาดการกัดโต้แล้วจิ้มเหลี่ยบ้านอะเกิดโต้สักจีนยูรันไปจังบ้านไอ้เจ้าคนมันไหนเนี่ยคนสายเนี่ยตายตังผู้สมคบเหมือนกันเดินสกจันเธอเจอตีประสาตอสินเชื่อเราจิตเมื่อยวนเลยยวนเกิดโต้นั่นที่โกมารีบอกให้ไอ้นายจีนทำตายปูจ่าได้แล้วกิทังเกิดโต้ไว้โต้เข้ามาเป็นกาโจ้ใส่บาโต้เหมือนกันคนสายน่ะไปเอาแต่ชุบสายไปเอายูรันไปแต่กว่าสายไปอายุรันไปอันนี้เบียจังเธอจริงหรือไม่ได้เบีย
น้องบอลจีจะทำบอลบอลจีโปรตมาคู่แต่ปลาปลาสุดทำไมมีไทยกีบานอาอาทาชูสมบัติหนึ่งก็กุ๊บจีรบบอกเกตีไทยบ้านกลางถึงตอนจังบอลบอลจีโปรตมาเยอะนะโจมือเพย์โจมือเฟซบุ๊กแอร์ดอมอุ้มสมแอนนะกวดบานบอกเขาจีเลยเลยจีเลยเลยเรื่องไปหาเพียที่ออกได้เกตีจีรบบอกเกตีบอลยุบจนไฟก่อคนมาไหนคนสายตาไทยเนี่ยมีจ่อสารณะยุบยุบแบบดอกกัดได้ยังที่ที่กัดได้ยังที่เอาไปกลุ่มตั้งยังจะทำตายจะไทยอันนั้นไงแต่กิจการเสียเสียระบบอาเจ้าความจิตคนสายเนี่ยมีเสียสุพวกขมายได้ไปเคยจิตใจสุพวกบอดไปให้พี่อาจุพวกปากจิตจนนั่นเนี่ยก็คุกก็ตังก็ไอ้ดันก็สมบัติขยโยไอ้ปีมุนผมดันสมบัติเยอะนะมีเวียดกัมพูชีไทยยวนในสมัยยังไงกันอ่ะแล้วเวียดบัตรเจ็บต้องอ๋อกิจโจ้คนนี้กิจบัตรโจ้คนนี้มาไว้มาสาคนสายนั่นเป็นการยวนเอาไทยจะมันคำทาบอมโอนจุ่มจีดบาดไม้ยังปูรักไม้ยังเลิกซะออกได้ยังเลยนะตักได้กรรมปุจิโรลีตรัมปูแต่เขาคนนี้นะบอมโอนถ้าเกิดเมื่อไงตรงไหนโดนตาบุเปียบบอกรอเชื่อมตังปีสมัยตะโกกนุ่มสมัยฟูนอนสมัยเจริญตักได้สมัยเจริญได้กุ๊กตุ่มรองกาเปียตักได้นุ่มนุ่มซอมปันนุ่มเมาโฮตอนสมัยยังปัจจุบันนี้เฮ้ยบุเปียบบอกรอเชื่อมคอนกาเปียฮัลโหลออกคนน่าได้บ้านได้ซ้อมจุ่มโฮนรงมอมจุ่มในบ้านออกคนบอกนายข้อกาเปียให้ยืมมันไปยืมกาเปียยืมเลยสงสารนี้สงสารนี้ใส่นะโอ้ยอาเหมือนกับช่วยโอ้อังตาสามที่จะช่วยโอ้กระด้างก็ช่วยอาหมือนช่วยบางคนไอ้เด้งงวดเด้งงวดมันกาบานเบียร์สุดปู่เด้งงวดมันขอกันเกย์ชุบเตะให้นั่นเรื่องไอ้เปียอ๋อสงสารช่วยสมช่วยสมพองสมช่วยโดนเด็กทองคนใส่เนี่ยพลันแต่โหคนใส่เนี่ยช่วยเกมากัดควาชึงให้ยืมกับหาโอเคช่วยได้กี่มาได้ยังฮุนแซนบานปรับฮุนแซนบานบองปรับเหมือนไตเต้ขนมกลมรวงการีบจอมแต่เรื่องนั้นตัวของสุนัยบาดสุนัยบ่งแล้วมาบอกกันเลยเจียมแซ่ออนโลขึ้นไปดีเด้ลีสมัยจังวิดโอไลน์สมโตอันนั้นมาลีสมัยเอาจังวิดโอไลน์สมโตเถอะลีสมัยตอนได้ไปซ้อมลีสมัยนั่งทำกับบงสาวมั้ยอันนั้นมันเข้าปีกได้ชุบเป็นเด็ดบังสำรับการมากรอนในอดมวันเซนเจนเซสบับบัตสไปเดียโน่บังให้จัดชุบเป็นเด็ดบ้านไอ้ส่วนชุบเป็นเด็ดจอกกบมาครับใบช่างในแขกคุ้มอ่ะอันแล้วชุบเป็นเด็ดเตาอังกอยที่น้องกระซ่วงมาฮับตะยักอันเฮยมันลีสมัยไงลีสมัยนะจนโดนครึ่งอ๋อกองสังคมดับบังตรอสบัตได้เมธีบีบอลฮอนไซน์ต้องจัดการรถโอตรอสบัตลีสมัยใจเอาลูกบัลล์นะฮอนไซน์จัดลีสมัยดักเฮยซ้อมมวยที่กรอนตายจีการรุมงอกอารมณ์เนี่ยได้จุ๊บแย่เลยทยืมมือเลยจากนาเลยออกก้อนมันลอยมาเรียนหรอให้ซัวลอยเลยจากนาเยอะตาหน้าลอยลีสมัยนี้เยอะตาหน้าบ่าวเยอะหรือเยอะอยากใครจะลอยจากนาเลยลีสมัยนี้คือคนสายจีนเนี่ยโยต่างอ้อเนี่ยบัญชีอ๋อเบาคนสายต่างอ้อบ้าทำไรบ่งถ้าเราโอ้ให้ตาลีสมัยให้ลีสมัยต้องมาพ้นโดยชุบเหมือนเดิมข้ามถ้าลีสมัยจอดตะไบชั้นน้ำลีสมัยจะแข็งคงเมาไว้คนสายต่างต่างเชื่อปั่นยอดรันไกลเหรอรันไตกระทรวงสไตตีขนาดรันไตจังเลยตั้งกุยไหลประเทียคนแสนเออยังเหมือนมือกระเทียมเลยบองกระเมนขึงเงี้ยประมาณกะโหลจอบกุกตะใบชนะมันไอชื้นตะเชียบานตะเป็ดนี่เตี้ยยังเมื่อทองสระเมื่อปั้นเหมือนสระจอบกุกประมาณชนะคือยังส่วนทองสระที่ผมจอบกุกได้อดผมทีชิมูชอบแต่กุกก็ตัดทองสระได้ได้ก่อนจะเลี้ยตัดสัญญาณกิโดชิมูจมูกจะได้ให้จบไปสักลีสมัยที่บ้องก้มก้มถึงขั้นลีสมัยจอกกูวัดจอกเลยมันนึกได้คนสร้างสำนักได้จะไปกาคือคนสร้างสำนักเจ้าเลยจบตัวไปจบลีสมัยได้นอนมาตั้งเชิงเพจเลยจังลีสมัยอาจจะเราอยู่บนคนสร้างคนสร้างนั่นแหละไอ้ถอนที่ซัดได้กุ๊กประมาณช้ามาแต่ที่พิจารณาไปแต่ที่สักกี่โมงไล่ถอนเรื่องเล็กโตเลยนะสักกี่โมงมาบนสกอร์เลยสักกี่โมงใส่ยุทธการเลยโอ้สมัยกระโดดดำใส่ยามันดีไล่ถอนเลือกเล็กโตเอาเลือกไกลคมไล่พอฮัตเลยจ้าโนโรดอมไซฮามันี่นั่งแข่งคุ้มมาโอ้เด็กโตอยู่ไปใส่กิโลจะทั่วโอ้โปรดบังตะบกหนักหนาตื้อใส่ติงมงเตอร์วันเชิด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 สบายอันเฮยไม่จังจังอันจากไม้ยุ่งจังงงงจืดให้กันยิบกำรับกับทั่วบอลลีสเบตออเจสโซอันจังมาขึ้นดีใจท่าเหมือนนึกได้เดาจงเป็นคนใส่นะคนสั้นไหนจะได้จะได้มาดักน้องได้ทำความจริงดึงลีสเมตโดยยังดึงบางคนเมื่อตีตัดซ้าเลยเนี่ยออกงานลีสเมตออก
อเจสโซให้บ้านล้างจีเนอองาตามหน้าเลยนะล้างตามหน้าดาซาลีสมัยนี้มันโตโป้งคนแฟนคนแฟนเหมือนชูดหรือจูบอมเอามาตั้งคอนในยุบจนมาเนี้ยเล่นติ๊กต็อกดักชูคนแฟนต่อไปคนแฟนจะยุบจนมาเธอจะที่ประสาทวิชูดสดแล้วยวงดาราเนี่ยปลาคำไปสมบัติชูคนแฟนต่อไปแล้วคนแฟนจะมาเธอจะที่ประสาทสุดละพวงน้องไปเป็นจุดเนี้ยไงอ้อนกลายเป็นจุดเนี้ยโตโป้งจุดเนี้ยเลือกโป้งเลือกเชิงไม่เอาไปได้ดิอันจะมาเชียร์เชียร์เบียร์เลี้ยงกระซ่าไอ้บ่าวซามีนอะไรต้องมอมชูดนมนวดเก็บโจ้รถตื้อนี่ขมักขี้เขาบางคนจิตลีสมัยเนี่ยอัพยาลีสมัยนะออกแจกซอสไปจะล้างจีเนอพยาบางคนก็ต้องมือให้ผมวัดก็ต่อสู้ใจกันนะผมวัดต่อสู้ใจแบบปิดจ่าตัวโป่งคนแฟนนะจ่าตัวโป่งคนแฟนให้ดูจุ่มใหญ่เป็นจังตาลอยยังลีสมัยเดียวกันลอยยังคนแฟนเต็มเดียวกันให้ลีสมัยดาวเต็มเกียร์ลอยอยู่บนดวงตาแล้วดาวชอบเบาก็ไหมบ่าวอัพมีเพลิงเคลียร์ผิวคนแฟนนะลีสมัยได้กุบยุงนาบาร์ได้ดวงตาลาได้กุบยุงนาบาร์ได้ตั้งแต่คนไซน์ต้องไปบ้านเครื่องเทียบโร่โร่ลอยมาเปียโดนจิตปวดโจ๊กโจ๊กไงปวดโจ๊กโจ๊กต้องเอาไปบ้านลอยมาไปนะไหนจะรอคือลอยจะชอบเบาไหมชอบเบาไปไหนดูโยนเต็มฟ้าแน่เนี่ยนะโยนเต็มฟ้าแน่นั่งให้ไปเพ้อแน่นั่งเอาไปไว้แน่นี่เองอะไรใส่ใดนะไอ้ชิมจังเยอะอย่างเนี่ยโจ๊กโจ๊กเยอะเลยเรื่องต่างกลางกลางปวงไปไอ้เป็นบอมโอนกูมิงหยุดยืนตาคลาดกอดท่าชิมสมจบบันเต็มจ้าก็ทั้งเลงเชื่อนายนะเจ้าคนแซงกลางลูกมาคลั่งจังหวัดชมปราบผมเอาท่าเอาเรียนมือตามตานะนะเอาเรียนตามนะให้เตรียมจัดเตรียมกายเรื่องอะไรลูกมาแล้วไงวิ่งออกเจาะออกเต้นะเมียนอาจจะตัวลอยกันนักลงแนบเชื่อทำตายกับเมียนถ้าจะเอาชดใช้เนี่ยบ่ก็เลยจุลพอสนามนั่งใจอย่ามวยดูสนามขอใจอย่ามวยจีบปีปอนมาไปผมก็จะปอซับใจมวยจีบปีปอนมาไปผมไว้ใจมวยจีบปีปอนมาไปผมวุ้นใจมวยจีบวิจัยกับเมาโหดพวกนั่งเนี่ยคลาดกิโยลอยกิฮาวในสุนทรภพนั่งนะไอ้เจ้าหมาชุนปราบปอมโอนเอาโจรวมในโยบายกิจการในสุนทรภพมัดดังท่าอันนี้โยบายมีไหมนะปราบปอมโอนมันโจรวมไม่ต้องกินปราบปอมโอนแต่ลวดบางแต่คนใช้ปอมโอนเจ็ดคันกินอันนั้นเอาแต่ข้าปอมโอนมันโจรวมนะมันโจรวมตามตามในโยบายดันปอมโอนเงี้ยกินเปล่าปอมโอนมันปอมโอนตัวใหญ่ให้ปอมโอนกุมกึศตัวสักนะเอออันนี้โจรวมคนใช้เอาไปโจรตื้อบ่าวโจรตื้อคนใช้ได้จมร้านก็ปักจะโจมตีจุ่มร้านอยู่ในบ้านได้ให้ไปนั่งบอกไปบอกคนทั้งออกไปจุ่มร้านนะจีบบอสเนาะบอสเนาะดาวซานลุ้นสลักเนาะเกล้าซาคาสมเรียมเต้บอกแต่ไอ้เนี่ยแต่ไอ้นั่งยังถ่ายแต่ซูใช่ไหมปากกาติงบาลกูเนี่ยจีทับไตยังมีประสบการณ์เพียบอ่ะคนแซนปากเอาซานแดงที่โจมตีคนใจมาเลยนะคนแซนมาเลยมาใส่คนแซนตั้งชาติติงกูนั่งจีบบาลกูนั่งบ้านเลยเจ้าบีเห็นปากปีน้องมาหายมาไหนบีมีเห็นก่อนจึงกรณ์แต่คนแฟนโยกปลาผู้นั่งปลาเอามาหมาปะเปเลยนะนะโยปลาหมาเปเลยโดนยวนหนังโยตัดยวนเขาเลยเมื่อยวนติงปลาผู้ได้นี่ได้นั่งจีบงานสุดโกยะกูยวนติงปลาผู้นั่งก็ดำไปโยตัดไปกำจีกำดำไปสำลักองงานสุดโกยรอสำลักองงานสุดโกยนั้นผู้นั่งก็ออกตรงไหนจังหวะยวนกะคาเจ้าเลยนะน้องเนียมชิมจีบจีบรอทำไมจังบางการปลาโดนตัดงอบาทำได้บ่งบอสนาวรอบสำลักสนาวจังไกรจังหนึ่งจ้องการนองบาทำไปมองกันยี่อะไรส่วนถ้าปูปงเนี่ยลูกบ้านก็บ้านของงานซื้อกุ้งยิ่งได้บ้านเธอทงมาหนุ่มดังปูยิ่งงอกระน้าหนุ่มเฮ้ยไอ้จังไหนปูไหนจ้องโจ้อยู่บนคนไซน์นั่นนะคนไซน์มาได้ตกจัดเต้นะด้วยอะไรบักร้านออกงานตัวโป้งหนุ่มตามเทมูเดียดีลีมาจ้องไซน์มาท่าลูกตังสาวร้านโซ่ผมบอกท่าแล้วคนไซน์บักกิจการมาเราจึงแข่งติดเผยหนุ่มอะไรบักร้านบอกว่าได้ในโซ่ในรถได้รถไปก็เต็มใช้งวดจอยไม้หนุ่มไอ้เวลาสุดท้ายนั่นในบักร้านมีเบอร์กับรู้ลีสมัยนะเมื่อกับลูรีสมัยฉันนำดังรีสมัยฉันนำคราวเลยวัดรามดังหรือก็ออกงานใส่ห้องล้างตัวปงโขยเป็นดังไงประหยัดบ้างหุ่นใจนะส่งไปแต่หกหลังดียืนถ่ายเกิดอัดดอลส่งไปแต่หกหลังดีขโมยหกหลังดีในหุ่นใจยืนสมัครนะในหุ่นใจยืนสมัครเจ้าตุ่มร้องปูอาลูกบาลเอาหุ่นใจเนี่ยเก็บได้ตุ๊กน้องแก้มเนกิตี้เก็บตุ๊กตามได้จีช่วยมือโต้งนะโดนช่วยมือโต้งถ่ายกิจจัดถ่ายกิจชดถ่ายกูเนี่ยออกลงไปลูกบาลติดเขาไว้นะอ๋อลูกกบาลแล้วนะดมไหลกบาลหรือไหลล้างกับเพลนเลยปัตย์ไปเชียร์ไปเพียบหรือไหลทะเลด้วยอาจุ่มจุ่มส่งเผื่อไปยังมองนะอะไรเดินไปวิธีสะพานท่ามาใหญ่ที่สองเดินอาจุ่มเชียร์ไปหนึ่งก็เดินไปลิงเมื่อมาใหญ่นะอะไรเดินเนี่ยโจปักที่โจประมาณหนึ่งมาใหญ่อะไรให้ยืมมือเนี่ยเดี๋ยวโจเต้าน้าก็ปูรักกระดูกสลายเต้าน้าก็เกี่ยนักเกี่ยสลายมาโดยรองชนอ่ะแล้วลงเจ้ารองชนจับรองชนเต้าน้าก็เกี่ยก้อนโถให้ได้ปูหรือไหลลูกกบาลคนสั้นน้าแต่ก้อนโถได้ไหมเด็กจะมาท่ามันเป็นหลงมอมเนี่ยรู้เลยอะไรยุ่งโจมเราเรานี่เป็นเรื่องไปหาการบอสนาวเป็นบอสจุ่มจิตการบอสนาวเราจะหาเราทำไหมก็จะหล่อมือสบายแล้วบอสดูเตอร์เคยไหม
อันนั้นไปไปเชียร์ขับไกลไปกู้ไปเชียร์ไปไปหาคือตัวเป็นตัวมาไต่ไปไต่ออนโยนเนี่ยนะทุกที่สตรีทเลยนะเนี่ยนะเชียร์ก็เชียร์เตยเนี่ยนะจังยื่นมาต่อตัวเทียบยกวิ่งเข้าไปกัมพูชีกัมพูชีจะเผยจุดซ่าตึกสระสมเอาสีใครตึกน้ำใครสีสมเอานะไอ้เชียร์เชียร์จีซ่าจังจีเจ้าเนี่ยเชียร์ก็เซฟบอลซ่าเนี่ยจังก็บ้านก็เซฟไปไปเชียร์ขับไกลไปกู้ไปเชียร์ไปริคุนสบายนะไปปะโดนหลักร้านด้วยโดนหลักร้านร้านตัวปุ๊บปะไปเชียร์ขับไกลไปมิสต์อะริคุนอะไอ้ดับนอมักไอ้ก็ไอ้เธอตะพี่พี่กี่ใบมาดังนั้นเราจำเชียร์ดักนอมักกันเกินหนึ่งยี่ตุกเกินหนึ่งยี่ฉบับใหม่ไปใจเมาดักตุกอันนั้นมันเป็นเชียร์ทำตายจะทำเป็นกลมนี่ท่านผู้ชมบ้าเชียร์ทำตายกินกุ้งใจสบายอยู่ดีเกลี่ยกุ้งระเบิดในทับหน้ามันเป็นริกุ้งไงจับกี่ดักตุกมันอะไรยุ่งเหยียดเขาเนี่ยมันมาตีกุ้งลงเตะสบายมันตายกุ้งไม่ฟังขวัญอย่างนี้เธอพี่คนใส่นั่งกูคนใส่นั่งโจของมันมันล็อกยืนมันดังตะโกนคนบักยืนข้อผมรำนี่ข้อผมรำนู้มาเลยยันนี่มันเคยเพย์บอมโอ้ลงมาไหนกูไม่สมมติอยู่นู้นชอบผมร้านบอมกรมคนโหดบาซ่าพวกอาบอมคนสายนั่นเป็นไปโจมันจังไงยูโจมันไหวลบยังจังจังมาท่าริคนตามมาไหนกูไม่สมมติเอาไปสายได้จังบอมโอ้จังเจี๊ยบบอมโอ้เมื่อเตะกาบอสนาเตะขาบอมอะไรกีสบายนะโซธาลูกรัมดอกตอนการกัมพูชีบานเต้ได้คืนยะได้คืนนี่ลูกปูนั่งลูกปูกับมันได้คืนเราทำปีบากรรมชี้บานเจนซาคอนโทรกินมันร้อนเลยส้มสุดไฟโอนอย่างเอาอย่างกองที่มันบ้าทำได้บ้างบ่าวคือบ้าบ่าวบ่าวไต่หินบ่าวบ่าวไต่กระทากระทันยวนยกกระโดกูรุนกูจมเตียวทมทมเหมือนหินทาเอายวนพองนุบ่าวทำไมดังแต่จับดักกูให้บ้าทำได้บ้างอารมณ์ปัญหาให้กระทันชมเคยบ่าวโอนยังขนมบันไดสกุลเบสบุกบ้านของพ่อแม่นะเปย์แต่ให้กระเดียบจ้องให้กระทันดักแต่ให้ตัดได้กรรมชี้คมต่อตัดดอบวัดไฮโจตึกในเวียดนามคือเนี้ยจวนท่าอาร์บอบนี่บอมโอ้นะโดนขู่โซนดาราก็ตายได้ยินเยอะจังฮุนโบกถึงสายมิสมาของเบาเอาไว้อยู่ไว้แต่คนสายเราเขินกู้จิกาบอกละลุยตะโกฮุนปราปราเราฮุนมกบานมกปีลุยคลองตรองสมบัติบ้านทำได้บ้างนะบอมโอ้บอมโอ้ไปจะจำโดนหลักรัมมันบังเมตัวเอ้ยสมทอยขอดิการสมัยโดนหลักรัมมันเกาะตรองสมบัติที่มันเฮียงนะบ้านอยู่ตัวบ่งเกาะตรองสมบัติที่มันเฮียงที่มันเฮียงมันจะล้อต่อเต้าบอมโอ้จำมั้ยที่มันเฮียงท่าบ้าอเมริกเธอเตี้ยกว่าคลื่นยงกองบรรจัยจะบุยอเมริกได้หนึ่งเตี้ยกำลังไปอเมริกบ้าบอลบ้านมูดยักษ์ใครเมาอเมริกสมัยโดนหลักการนั้นมันเลี้ยงอาโมโซเลนี่เมตัวแต่บุกไก่ทางเทคโนโลยีร้อนนั้นอเมริกเลี้ยงอัตรอนส่งกลางไปเรือกะดักมิซิลปีไปหัวตึ้งเนื้อซอแต่ตายยังเฉียนก่ออะไรไปนั้นเสียดหิงเอาเพย์สแตนเราบ้าบอลหายจังไปโดนละหิงบนเรือดักเต้ยงมาเป็นบ้านใหญ่บ่งตัวจงใส่บ้าบอลเชื่อบ้าบอลโจมตัวบ่ายย้อนตัวก็ซีดันบ้านซ้ายตรงนี้ให้มันเรียกว่าให้มันเรียกว่าบ้าอ่ะเธอแจ้งกับเครื่องก่อความจ้าเตรียมกำลังไปโดนหลักรับดักในซ้อมชิ้นที่มันเรียกว่าตัวทั้งออกบานตัวใหญ่เหมือนปิดส่งใบใต้ตรงนี้ครั้งแรกอย่างนี้ก็มันเห็นตัวย้อนนะนั่งก้อนใจเราบ้าคนแท้นะจางตาบองที่มันเห็นจังทูสังเกตุอยู่มวยอ่ะมันเรียกบองตรงนี้นี่ใหญ่หมดจังแต่สาวที่บองนั่งกันได้บอกที่มันเห็นใหญ่บองว่าบอกจริงก็ถ้าก่อใจบอมเลยบ้าเลยเธอแจ้งกับเครื่องก่อเตรียมกำลังไปยังยืนได้ดอกเล็กเลี้ยงกับเมย์ตัวมูโซลินี่นะสมัยโดนตามมันจะซ้อนเชียนนึกซ้อนเชียนให้มันเห็นนะขยมวัดบ้านใหญ่ที่บอมโอ้เลยถูกไหมจ้าแล้วอย่างเมื่อสมัยโดนตามตามีเมย์ตัวกรรมเชียนน่าจะเหล่าตาตองเนี่ยให้กรมถึงคำนับผู้คนสายโดนชวนมาบอกนะปักซาเทียนหนาเราล้างม้าตาคนสายกี่ดอกขึ้นยี่ดอกอ่ะมันเล็กเหมือนแม่ทายจักรนะที่คือกี่ดอกตอนกลางที่ตาเราขึ้นรู้ตึ้งรู้กี่ดอกที่นั่นนะนั่นมาบนจิตคือตอนกลางแถวที่ไหนแต่อ่ะมันเล็กสายที่โดนจิตซะถึงเรียบสู้บอลสุนทรบ้านเบียร์สู้บอลหิงบนหิงกรองตายอเมริกพอมก่อบ้านอยู่ตัวเดียบีบอกเลยขมายเยอะงั้นใหญ่จังฟองคลางบ้านแต่ฉมวยชิดซักรูไนตี้ดูบอกเลือกไปปังฮะบางไฮกับท่านเตอร์ขมายกำจีของจังนะมือเตอร์บอกอ้นส่งไปแต่ชิดซักรูไนรถต่อเอาเตอร์สุ่มเปี๊ยะถึงง่ายเพื่ออย่างจังปีใหม่ก็มีมันเอาตะเกียบห้องให้เจ้าคนสายหนึ่งกระเพื่อยังซักเสียเสียเตอร์เอาตัวรถขมายกระห้องเตอร์ออดบ้านเอาเตอร์บอกอ้นบ้านทำมาแต่ไม่โชว์ปีถึงง่ายเอาบอกอ้นชิบรถขมายกระห้องยี่ยี่เฮ้ยออกเขียนจมูกยวนได้บ้างจะมาทำบอมโอนมือมือชุ่มใหญ่ยังโยทอปปุ๊บปฏิกรรมชีวิตยังกรุบใส่ปุ๊บศาสนานะปุ๊บลูกดอกโบดอกดอกโบมีท่าชื่อได้ปัญญาจังมือยังชื่อคนสายยังเผื่อปัญญาติดนะปัญญาติดคนสายเหมือนนึกว่าสู้ตาคนสายเขียนก่อนจมูกยวนได้บ้างนะวิจารณ์สุดไหนได้หายแต่จะทำนั่งสู้ตาคนสายไม่ได้จะสู้ตกตัวรักไม่กล้าหมดนะเขียนแต่เอาทอปลูกแซฟฟี่จมูกไม่กล้าหมดด้วยคนแบบนี้คนแบบไหนเติ้งเนี่ยเขาจะตบเปียกปีอย่างไรเติ้งเกียบแบบนี้ยวนที่การอัดบอมรอกูย้อนเลยจะง่ายออกเพียนตะเกียเต้นะออกเพียนตะเกียเอาจริง
มันเฮียนจิ๋มวยยุ่นได้บ้าทำเท่ากูอ๋อเฮียนที่ดูเช่นยังคนสายลายมาพี่นะลายมาพี่ยุ่นแล้วมันต๊อบบ่าวคนสายแต่ไปช่างยุ่นไปจ่อไปยุ่นยกรอกูรุกเมย์จุ่มเตียวมันเฮียนพองมาให้บรรดาการบุญเชียร์เฮียนเธอจังงบกบเอิ้งบ่าวจิ้มกบเลยทำไมต้องบ่าวอันจ้าขมายกล่าวมั้ยยมมือคืนบ่าวโอนการบุญเชียร์กล่าวชื่อจัดหน้าบ้าทำเท่าไหร่มิงยืนกึศมือกว่าท่ารอบสับชามาห้อยตุ่มรอมยืมบางจุกนี่มันจำไปจะรอบสับชามที่บอมบ์จำสุดท้ายยิ่งดักเตือนบอมบ์เมื่อกี้นะการนั้นคือมันเงือบเรื่องกอดตรอมซ่านะเรื่องอ่ะไปเรียนก่อนเตรียมตีกอดตรอมลูกนะปีนึงมีบอมบ์ขมายยืมพายกอดแล้วแข็งตีกอดขมันได้ขนมเพย์คนใต้นะก็ตาก็สุดท้ายไวโยกอดตรอมเองสุดท้ายก็ตอบท่าอันเชิญแต่โยต์ไอ้ดักชมเตรียมกระดามชูตาเฮ้ยเฮ้ยบ่าวคนแซนจังจุบบอมบ์ขมายเข้าเป็นประกอบมันแม่งคนแซนเทือกหนึ่งเทือกแต่จุบเลยดิกูนักเป็ดแต่คนสั่นลังการอำนาจก็ชอบตั้งปีอันนัดติมวยโหดอันนัดติพรามติผมวยคนสั่นจะชูบยูนักมาแต่เฮ้ยนะมันจำไปจุดตอนไหนวัวไปจะชูบเต้นะออดบ่าออดคลายมันก็บ่ากาแซมโซเลมันนี่ซอแต่เดียวใจหนึ่งบ้านต้องตื่นอยู่หนึ่งบ่ก็จุดจิตยึดก็ตื่นจะมาจังใจยังไงนะคนสั่นจีอาจองหรือบ่ชูบดีให้บ่าจัดกวาดสลายขมายกราวกวาดช่วยขมายกราวกวาดกูน่าแต่บ้านหลวงพ่อไปเชื่อทำตายเอาขมายกราวยืนได้มาบรรลุควบรวมลึกคู่ในการบัดบอลตัดใบกำจีกราวในขนมปฏิกรรมเกียร์ขมายขนาดเนี่ยนะให้กูนักขมายกราวกอดมาจนโยจะตกได้นะรอตีหลุมเนื้อกอดสัวบัวตัวโยขมายกราวนะออเต้กอดแต่โยจะตกได้ยุ่นนะจนน้ำตาผมไปยุ่นน้ำตาโยจะตกได้ให้ตังใส่จ้ะสายขมายกราวสายปองรอสิไอ้เบาปานอ่ะพวกขี้ไอ้เนี่ยมาเบาขึ้นเบาซะเลยดิแล้วบอกคนจีบาคนสายสายขมายกราวไปฉันนำน้ำคนสายเธอจะทันเตอร์ฉันนำเขาเอาปุ๊กงานเตอร์ออกงานไม่ประมาณปีใบปอนเนี่ยเหรอมาวัดวัดมวยออกงานปีวัดมวยออกงานปีหรือช่วยวัดขมายกราวให้มันรอคนแซนเติมเชิงมาไปเพย์สลอนสลอนนะมันดังบ๊อบบ๊อบนะเถื่อนยุ่งละมันดังถ้าคนแซนเธอจะทันเติมจมวยเติมกันเชี่ยขอมันดังถ้าดอกโดจมวยยุ่งในครั้งที่บ๊อบบ๊อบนะนะบ้าเหมือนมีการดอกโดจมวยยุ่งเดียยุ่งเอาได้คนแซนเธอเลยนะบ๊อบบ๊อบจะเถื่อนยุ่งตอนนั้นเนี่ยบ๊อบบ๊อบเชื่อบ๊อบบ๊อบติ๊กเล็กเล่ยเลยไอ้โมจิละแล้วด้วยบองจุ่มจนขมายก็บอลเจ๋อไทยกีบกาอาตายสมบัติทนสิ่งนี้จิตระบักกี้อ่ะทนเทียนทอมไปเชิดแต่หนังชาวน่ะอะไรกิโยบัตอ่ะกิโยบัตได้บอมออนอาการก็เยอะอะไรก็เยอะไม่ใช่อากาศหนาเลยติดตัวมันเลี้ยงนะนึกช่วงที่ยิ่งมันจะบอมออนบอมออนในใจมันปราศครูนายที่บอมออนในคลาสจิตชุนเชิดเพื่อแต่เลือดได้กับนายครูนายนะบอมออนชุนเชิดนะช่วงเหมือนแม่หนีผมมาคลายดิมาคลายยืนในแต่คลายกระปิ้นในแต่คลายปิ้นสาวคนแฟนเผลอเอาทุกที่บอมออนบอมออนถอนเถอะนะถอนมาโคตรต่อโคตรต่อใจบอมออนถอนมาอ้อจุ๊บจิตบอมออนสลับได้ในโกนบอมออนก้นบอมบอลถอนมาโหดใจบอมบอลหนึ่งนะใจตรงยิงตาต่อปูยิงแล้วถอนตึกนะถอนตึกไปเงือบตีนะยืมเงินเก็บรวมเรียบมาไปใบตุลากรองปลาดิบัดโดนสมัยกับบ้าอ่องดวงกับบ้านะยืมกันเมื่อจุ่มจีนทอยกาวติดสมัยกับบ้าอ่องดวงสบายเชียร์ที่เอาถึงหน้าบ้านถือสู้บอลสบายอย่างคืออันนั้นสู้เลยไม่ใช่ใจหลักหนักหรือปูใจวิสนาจิตการขมายการเชียร์ขอบคือจะบ่าวคนสั่งยกจะตกดาบเพื่อเหมือนจับใจวิสนาดับกุ๊กเลยนะได้เมื่อเหมือนจับใจจิตท่าคืนหรือดับกุ๊กเลยนะบ่าวคนสั่งยกจะตกดาบขมายขอบหรือเอาจะตกดาบดิอันนั้นคือเบาเลยโดยผู้คุ้มโซนราคาคนบงสั้นฟ้าเบาบางคนจุดจิตยื่นมือสมัยตัวบ้าอ้อมดวงตัวบ้าจึงยื่นหมอย้อมตัวบ้าอ้อมดวงการพิจารณาอย่างบางสมัยตัวบ้าอ้อมดวงมันเป็นใจโปร่งจมูกอ้อมกระชิดนักจิตตัวสตอลการจมูกนั่งก่อนเป็นอ้อมการสั่งจิตได้เนื่องในตัวบ้าอ้อมดวงการพิจารณายื่นสอบมันนั่งเลยนักการพิจารณาสอบมาจึงอาแตนตัดแต่งการเอายวนนั่งการเอาสีมันก็ได้เชี่ยวมาจึงนั่นตัวบ้าอ้อมการพิบันให้เจ้ามาสมัยนี้ยื่นมีใจโปร่งเป็นติดกองปารียื่นมีอ้อมกระชิดตัวสตอลมรณะพิจารณายื่นให้เจ้ายืนเบียการเพียบเบียการเพียบมันทำทำไมที่รัฐบาลนี่เหมือนแม่จีรัฐบาลสำหรับดอกไฟเรื่องจีดปลุกปูนี่จีอาจองหรือบอยูนดักไฟเวียทเวตันแต่ยูนจีบ้านสำหรับบอกอะไรยังมีแต่พ่อไม่จีเยอะเหมือนเต้ายังกระไรมันใหญ่ดอกหึงมีเป็นปีอย่างไรอาบจีโบราณนักคลอคลายบ้านแห่งโยบายเธออยู่กับลูกบ้านมวยคลายมวยลุ่มตาโจมไปสักการบัญชีตะเจียงแน่เชื่อมส่งดีเจจะมาทองไหนนั่นแหละบ่าวชวนกรุบกร่องอาลูกคว้าก่อไว้ตรงนี้อามันลูกคว้าก่อไว้ตรงนี้โดยเฉพาะเลยนะบ้าบองกันเลยอะไรบองบองมึงอ่ะให้ไปยุ่งท่าลูกคว้าก่อไว้ตรงนี้อามันลูกคว้าก่อไว้ตรงนี้เจ้ามาชวนของอะไรบ้านซอกบ้านซอกปุตตะโกคนเกมินด้วยกับห้องไปแถบไปนั่นด้วยขู่ซากระเมงกระเทียมลี่หยงพัดนะคนแซงคนโตคนจีคนโจยังไปเตะตะบองเตะอ้อยให้ปวดลูกคว้ามันเถอะส่งไปแต่เลยวัดร้าเอาเงินฟีซ่าเอาเงินฟีซ่าจะแข็งประเทศพ้องรองจำแต่งบในสองประเทศเลยนะ
รื่องฮกับท่านจีชาเขาสำนักบ้านไม่ดับน้องอาจองยุ่งในบ้านสำนักบอกบาร์กี้สลายการปฏิกรรมเหมือนแมนคราเมนุกูแต่ดอกเล่นลูกไทยสินค้าตัวบ้านสำนักยอดสลายลูกปูยอดสลายจังหวัดทางบ้านผมจะไปรักไหนนึกได้สุนทรภัณฑ์การติดอาได้สุนทรภัณฑ์การเข้าอาเราบ่บ่มือเตอร์คิดเบาเราทำไปบ้าเออไปเบาประชุมเหมือนมางูมาโกนเนี่ยอาโกนเบาตัวนะสมอาตัวปูไอ้เนี่ยเอาเมาไปนะพวกเขาเมาอย่างขี้มือใหญ่ตั้งถอออกลูกเลยอย่างเขาเลยสมบุกว่าก้มกุมสายอีกทีเลี้ยงเบาถึงพอหมดวะนะก้มปากกาเขาไปใบนี่ให้มาปากกาโจใบขึ้นไปทับยี่มาโจมาใหญ่เหมือนวะก้มบ้านจะโจจีกปูทับยี่เซมมันถอดเปี้ยนส้มอาตัวปูไอ้ตัวปูนึ่งไอ้น่ะนึ่งไอ้น่ะปูเหมือนดังใส่ซ้อมไม่ยอมจุลมวยคลายมวยลุ่มมวยอัตมาหรือยมอ๋อใช่ไหมบ้านทำได้ไหมจะมาขึ้นในเยอะทำบ้องโป้ได้อ๋อลูกเนี่ยจะทำใจอ๋อลูกหลายโจรุ่งใจกลางเงินกุ้งจะมาขึ้นใจในเยอะเอาเมียอ๋อลูกคลาไปจุดคังยืนคังเคลมที่ทำจุดใหญ่ตั้งก่อขึ้นเยอะเหมือนบ้านไอ้บ้านคือคังอ่ะปะจีจุ่มกับคังอันเนี่ยจะทำใจตัวไหนกับคังกีทายืนไอ้ตึมกับไอ้ตึมโจรุ่งอยู่บ้านพิมซ์ซ่อนไหนไอ้คนจะจ้องถูกมาเลยขึ้นเหมือนถูกมาขอได้เตือนพวกอ๋อลูกไอ้นะเธออยู่บ้านมาตอนนี้กูใหญ่คลาเตอร์กูงบถึงงบไปเมาตัวซ้ายเมาตัวซ้ายจีบเมาตัวซ้ายหุ่นแฟนจับไอ้แบบเมาดอกแคบจีบมันงบมันมาทับทิพย์จอยอย่างไรปูขมายเราไปอ่อนๆหมดใช่ไหมช่วงนี้ปูขมายยิ่งอ่อนนะแม่นะแต่เหลือบัตรมาที่ช่วงแต่เหลือคือรั่วหมดอ่ะขนมเต๊กก็แต่เหลือเดียวว่าอ่านแล้วแข็งเต๊กก็แต่เหลือเดียวว่าไอ้บอกเหมือนจ้าอ่ะปูซาที่ต้องซ้อมไว้ฮะบัตรขมายยิ่งหมดแปรร้อยยิ่งเจ๊คือจังตาบีมดนั่นตัดเลยยิ่งเหมือนแม่นั่นซ้อมปนังเอาต้นใจงอนคอยหัววิ่งหลบเจ๊คือคลาสเอาลุกนะช่วงนี้ยังหมออ่ะเกาะซาที่ไหนนั่งบ่มช่วงจิตปูเบี้ยสันดานทับจังเบี้ยเหมือนเห็นใจมุกเต๊ะบ้าทำได้ช่วงอ้าวบ่มช่วงจิตแม่ผมจำหายอ่ะช่องโยบายกูดักซันช่องดาวตามฟอนเดนซี่เอ็นจีเอ็มคูบอกว่าโตสู้ยิ่งเชี่ยวเอาไหนจิตวันใต้มาล็อกแขกเด็กชักกระบาดใช่แต่เอิร์ธมาผู้ตามมาได้ถึงกองเลยบ้างไม่เห็นเอิร์ธบ้างเยอะจังมั้งไอ้บ้องกระทั่งอันนี้ลายเยอะเชี่ยวกันจะมาไปไงพี่ท่านเยอะตั้งค่าเยอะมากเลยใช่ไหมชีพบ้านบางคนทำชีกองกับโจมองยิ่งใหญ่ยิ่งมาลซาชิดยิ่งใหญ่กล้าแต่งงบเป็นยิ่งใหญ่นานก่อนมาเราเตรียมชีทำไตต้องคลายจากเท้ากับชีทำไตต้องการที่นี่มาเราก็เหนื่อยมิงเหนื่อยมิงก็เคยจมไล่หรอกนะยิ่งอาคลาเมาส์ขัดชีพใหญ่จะเบื่อจ้ะทำไมอาลซาเนี่ยจะต้องเตะก่อนยิ่งใหญ่ให้จ่อมองงบต่อแขกเตะไปคลายคนไตต้องการที่คนไตแจกคอตัวมิงไปเดี๋ยวเชื่อจังเผื่อพี่อาสุรุ่งของปู่ยังไงก็ไปปากปอเสือนะให้ปวดนะหลับซ้ำมาเพย์ซ้ำซาจับซ้ำยังไงมันเป็นไปพักแค่ที่บ่บ่จังจิตอยู่ที่เดียวไปตั้งถุงนะอะไรบ่บ่มาบ่เนี่ยมาแล้วล็อกแขนได้ประมาณเชิญนะเนี่ยในออสเตรเลียก็เชิญกันนาดาก็เชิญอเมริกาก็เชิญให้แต่ว่าบ่เนี่ยเย้ยน้องมันได้สุดโกเบสบอกเป็นออสเตรเลียบ้านดอกแดงเขาหรอกแคนาดาบ้านดอกแดงห้องอเมริกาชนดอกแดงให้ส่วนเมาเย้ยน้องบุตรบุตรเย้ยปวนกันให้จงถึงวัดกันฮะนี่กี่เย้ยนะโอ้ยยังคือการฮอตนะบอมบอมจุดเด็ดกี่เย้ยนะคือการฮอตบนใต้บอมบอมโจมบนใต้สุดโกเบสบอกกูอ่อนนั่งหรอกฟิลิปปินส์ที่ยังรวมฟิลิปปินส์พักสี่ไอ้บ่เรื่องชีพที่อ๋อมีเป้ที่มาทำเบี้ยวุ่นบ่บ่จะเปิดไหนเนี่ยนะบ่บ่จงชีพมาให้ผมจะได้ความถอดตัวตั้งตื้ออะครับยังไงถ้าไปพอมาหุบมาสักหุบได้ไหมหุบได้กินได้สุกรู้ชีพโอ้โจโฟโลโจเบดงไอ้พอมาหลังบ่บ่ความถอดบ่บ่จะเอาดื่มไล่หรือเขาอะนะเอาดื่มไล่หรือเขาให้เนี่ยโจมือโจทั้งกูแต่ปีจ้านะอาคลังลายเฉียงหัวผักซีบองโอนโจหรือเมื่อเอาแต่ดงต่อลายยิ่งเดือดสุกุ้งชิดบองโอนไหมอันนี้ยิ่งลายยิ่งสุกุ้งชิดต้องยอมไม่ดมลายนะบองโอนบองโอนเอาดมลายแต่ผู้อ่านเนี่ยผักซีเฉียงหัวตรงแมนฮะเมื่อบองโอนเดือดบองโอนเอาดมลายแต่ผู้นั้นขยมเล่นชมใหญ่ชมบ่ฮ่าหูผักซีเฉียงหัวไหมไม่นะผู้แมนปฏิบองไม่เออชมนั่งบองยืนบอกสินะให้ครูนุ้งมวยยืนจะช่วยจ้าเลยบองโอนมันรวมคือช่วยในนามช่วยบองโอนมัน
แม่บางคนจนเจ็บจนแผลบวมอ้วนนะมาถือกาให้มาลายยืดเลยจังถือกาเรียนไปบ้านบ่มาพี่เมาเธอผมงั้นลายนักเขยาบีบบีบแอบจะด่าดูสังคมเชียร์ดึงนะบีชิวจับอ่ะให้บาคลาพี่บีเมาลาไปถึงน้ำซับให้นั่งตะเกียร์อ้อเทียดซึ่งเฉยชนเฉยอ้อมไม่ปวดลูกบ้านลูกหนักปากเชียร์ชนเลยวิ่งลูกบ้านลูกหนักปากเชียร์ชนได้เงินมีอะไรเชียร์ทับไตไปเลือกตรงการอะไรนั่งอ้อเทียดไอ้ก็บีชวดๆมันเจ๊ลูกบ้านเราเกี่ยวเขาจะเลิกตรงกลางนั่นแหละลูกบ้านเราเทียบมีควรจะเด้งพิมพ์ยี่ท่านท้องอ่ะผมพิมพ์ดอกโจ๊กอย่างจะทับใจมันอยู่นู้นเหมือนลูกบ้านไรเลิกตรงกลางมาชนลูกบ้านไรเลิกตรงกลางบอกอ้อนกูเหมือนลูกจัดเหมือนโดนเครียดบาดเจ็บเหมือนลูกจัดเหมือนโดนเครียดบรรใต้สำคัญยอมเหมือนลูกเอาไปตรงกลางพร้อมเจ้าจิตจะทุ่มลูกบ้านอะไรยืนดูตึงการแล้วเราจะกู้ศพมาเนี่ยเรื่องการยังใหญ่ตามท้องไอ้ใหญ่ปากปอนเลยนะปากท้องใหญ่ปากปอนเหมือนไม้ยังไม่นะไอ้ช่วงก่อนบ้านจะสมใบไม้ปูอองซีได้ยังใหญ่ตามท้องกระเอาเชลยังมั้งช่วงใหญ่ตามท้องมองโอ้ดูจีนเนี่ยหน้าเราเอาแต่การเชื่อปูอองลูกบ้านผมอ๊อฟจังอันจะติดมันดังครูกบ้านเนี่ยไอ้ตุ๊กอาจะมันเก่าด้วยนะบ้านแต่เรื่องตึงการปูอองลูกบ้านนะช่วงใหญ่ตามท้องขังเผื่อไปอาสุรุที่มองผมยังมันกระเอาเชลยังมาจังใหญ่ตามอยู่ตะเคียนกระเอาเชลมั้งอยู่ๆตั้งแต่เรื่องตึงการอันนั้นมีเพียบๆมาจุ่มด้วยมือเนื้อจะลุกมาแล้วทีเยอะก็รบที่ต้องสักไปจะเลือกหลงการตามมือ